హలో హాయ్ ఫ్రెండ్స్ అందరికీ ఈరోజు మార్నింగ్ బీచ్ రోడ్ని వల అయితే వేసాము చూడండి. మాకు తిమింగలం అయితే పడింది చూడండి అన్న. ఈ తిమింగలం వల్ల అయితే మాకు ఎటువంటి ఉపయోగం లేదు. దానివల్ల అయితే దీన్ని సముద్రంలోనే విడిచిపెట్టేస్తున్నాము చూడండి. దీన్ని అయితే ఎవరు కొనరు, అలాగే ఎవరు తినరు కూడా చూడండి అన్న. అదైతే ఇంకా ప్రాణాలతోనే ఉంది. దాన్ని అయితే ఏదో కాపాడాలని మా మత్తిగారు లోపలికి అయితే తీసుకెళ్తున్నారు. అలాగే ఈ జీవి అయితే అంతరించిపోతున్న జీవి కాబట్టి దీన్ని ఏదోలా కాపాడుతున్నారు చూడండి. చూడండి అన్న, ఇది అయితే లోపలికి తీసుకెళ్ళే కొద్దిగా కెరటాలకి అయితే బయటకు అయితే వచ్చేస్తుంది చేప చూడండి. దీన్ని అయితే చాలా రోజుల తర్వాత అయితే చూశారు చూడండి. చూడండి అన్న, మా మత్తికారులు అయితే దీనికి అయితే ఎటువంటి హానికరం అయితే చేయరు. అలాగే ఇది ఎన్ని కేజీలు ఉంటుందో కామెంట్ బాక్స్లో కామెంట్ అయితే చేయండి అన్న. మా మత్తికారుల కోసం ఒక లైక్ అయితే వేసుకోండి అన్న.